비가 서울의 거리를 적시던 그 밤, 나는 남편의 책상 위에 놓인 노트북을 열었다. 화면에 떠오른 제목은 잃어버린 첫사랑이었다. 손가락이 떨리며 스크롤을 내리자 그 안의 이름이 내 가슴을 꿰뚫었다. 나, 민호. 그 순간 세상이 무너지는 소리가 들렸다. 남편 지훈이 쓴 그 글은 우리의 결혼이 강제된 비밀을 드러냈고 동시에 익힌 사랑의 진실을 깨웠다. 그 글 속에서 지훈은 어린 시절의 나를 묘사했다. 10살의 소년, 학교 운동장에서 웃으며 공을 차던 나, 그는 그때부터 나를 사랑했다고 썼다. 하지만 가족의 압력과 사회의 시선이 우리를 갈라놓았고 20살이 넘어 다시 만난 우리는 서로를 모른 척하며 결혼에 내몰렸다. 왜 그랬을까? 왜 그 사랑을 숨겼을까? 내 눈물이 키보드 위로 떨어지며 그 글은 나의 삶을 뒤집었다. 이 결혼은 저주가 아니라 운명의 재회였을까? 첫 번째 추억은 비처럼 쏟아졌다. 1990년대 초 서울의 오래된 아파트 단지에서 우리는 만났다. 지호는 이웃집 아이였다. 그의 집은 우리 집 바로 옆, 창문 너머로 서로의 방이 보일 정도로 가까웠다. 10살의 지호는 마른 체구에 커다란 안경을 쓰고 책을 들고 다니는 조용한 소년이었다. 나는 반대로 운동을 좋아하는 활발한 아이였다. 학교에서 축구를 하다 다치면 지훈이 항상 붕대를 가져와 내 무릎에 감아주었다. 민호야, 조심해. 내가 다치면 나도 아파. 그의 말은 어린아이의 순수함으로 가득 차 있었다. 우리는 매일 오후 공원 벤치에 앉아 만화를 읽거나 강변을 따라 자전거를 타며 시간을 보냈다. 그때의 우리는 세상의 편견 따위 모르는 순수한 우정의 세계에 살았다. 하지만 그 우정은 곧 더 깊은 감정으로 피어났다. 12살 여름, 학교 수학여행에서 우리는 텐트를 함께 쳤다. 밤하늘 아래 별을 세며 누워있던 그때, 지훈이 내 손을 잡았다. 민호야, 너 없으면 나 어떡해? 그의 목소리는 떨렸고, 나는 그 손의 온기를 느끼며 가슴이 이상하게 뛰었다. 우리는 입을 맞추지 않았지만, 그 순간 서로의 마음이 연결되었다. 그것은 사랑의 싹, 아직 이름조차 모르는 감정이었다. 학교로 돌아온 후, 우리는 더 가까워졌다. 지호는 내게 시를 써주었고, 나는 그에게 노래를 불러주었다. 우리 영원히 함께하자, 우리는 그렇게 약속했다. 그러나 그 약속은 오래가지 못했다. 지훈의 가족이 사업 실패로 서울을 떠나야 했던 그 해, 우리는 헤어졌다. 13살의 나는 공항에서 지훈을 배웅하며 울었다. 기다릴게, 민호야. 다시 올게. 그의 말은 바람처럼 흩어졌다. 편지가 몇 통 왔지만 곧 끊겼다. 나는 그 후로 지훈을 잊으려 애썼다. 고등학교 시절 친구들과의 모임에서 웃으며 시간을 보냈지만 마음 한구석은 항상 텅 비어 있었다. 대학에 들어가 경제학을 전공하며 나는 현실에 매달렸다. 취업, 승진, 그런 일상 속에서 그 감정을 묻었다. 하지만 밤마다 꿈에 지훈이 나타났다. 그의 안경 너머 눈빛, 손의 온기. 그것은 나의 첫사랑, 영원히 잃어버린 빛이었다. 25살, 나는 대기업에 입사해 바쁜 나날을 보냈다. 서울의 고층 아파트에서 혼자 사는 삶은 외로웠지만 익숙했다. 그러던 어느 날 회사 파티에서 그를 만났다. 지훈이었다. 그는 변해 있었다. 안경을 벗고 단정한 정장을 입은 모습은 성공한 변호사처럼 보였다. 민호. 너구나. 그의 목소리는 여전했다. 우리는 어색하게 인사했다. 대화는 과거로 흘렀다. 그 후로 어떻게 살았어? 나는 물었다. 그는 미소 지으며 잘 지냈어. 너도? 라고 대답했다.
하지만 그의 눈에는 슬픔이 스쳤다. 우리는 연락처를 교환하고 그날부터 다시 만났다. 커피숍에서, 강남 거리에서. 옛 추억을 나누며 웃었지만 그 안에 숨겨진 감정은 여전했다. 지훈의 가족은 여전히 보수적이었다. 그의 아버지는 대형 로펌 소유주로 아들의 결혼을 통해 가문을 이어가길 바랐다. 나 역시 내 가족은 나를 이상한 취향 때문에 걱정했다. 우리는 서로를 알게 된 후 점점 가까워졌다. 하지만 사회의 시선은 무거웠다. 2010년대 한국에서 동성애는 여전히 금기였다. 뉴스에서 동성 결혼 논란이 터질 때마다 우리는 조용히 입을 다물었다. 그러던 중 지훈의 어머니가 병에 걸렸다. 그녀의 마지막 소원은 지훈아, 결혼해서 안정된 삶을 살아라 였다. 지훈은 나에게 말했다. 민호야, 우리 결혼하자. 형식이라도. 나는 놀랐다. 왜 나야? 그는 고개를 저었다. 너밖에 없어. 믿어줘. 결혼식은 조용했다. 가족들 앞에서 우리는 미소 지었다. 하지만 밤이 되면 우리는 서로를 껴안고 울었다. 이게 사랑일까? 아니면 속박일까? 지훈이 물었다. 나는 대답할 수 없었다. 결혼 생활은 평범해 보였다. 아침에 함께 커피를 마시고 저녁에 산책을 하며. 하지만 지훈의 눈빛은 멀어져 갔다. 그는 밤늦게까지 책상을 붙잡고 글을 썼다. 뭐 쓰는 거야? 내가 물으면 그냥 추억이라고 했다. 나는 그 말을 믿었다. 5해가 흘렀다. 우리는 여전히 사랑했지만 말하지 않았다. 그 사랑은 강제된 결혼의 그늘 아래 숨겨져 있었다. 어느 가을날, 지훈이 출장으로 부산에 갔다. 나는 집에 혼자 남아 그의 책상을 정리했다. 그때 노트북이 열렸다. 잃어버린 첫사랑이라는 파일. 나는 호기심에 클릭했다. 글은 나의 이름으로 시작되었다. 그의 이름은 민호. 10살의 소년, 내 세상을 밝혀준 빛, 내 심장이 멎는 듯했다. 지훈은 모든 것을 썼다. 어린 시절의 만남, 헤어짐의 아픔, 재회와 결혼의 비밀. 나는 그를 사랑했다. 하지만 강제된 결혼으로 그 사랑을 잃었다. 아니, 잃은 게 아니었다. 그는 바로 내 첫사랑이었다. 눈물이 흘렀다. 왜 이제야? 왜 숨겼어? 나는 그 글을 다 읽고 나서 지훈에게 전화했다. 지훈아, 내 글 봤어. 침묵이 흘렀다. 미안해, 민호야. 이제 다 말할게. 그는 기차를 타고 서울로 돌아왔다. 문이 열리자 우리는 서로를 마주 보았다. 왜 강제로 결혼한 거야? 왜 나를? 내가 소리쳤다. 지훈은 무릎 꿇었다. 사랑했으니까. 하지만 두려웠어. 가족, 사회. 모든 게 그의 눈에 눈물이 고였다. 우리는 그날 밤 모든 것을 털어놓았다. 어린 시절의 약속, 잊힌 감정들. 너 없인 못 살아, 지훈이 말했다. 나는 그의 손을 잡았다. 나도 그래. 그 후 우리의 삶은 변했다. 지훈은 그 글을 책으로 출간하기로 했다. 하지만 제목을 바꿨다. 찾아낸 첫사랑. 우리는 상담을 받으며 서로의 상처를 치유했다. 한국 사회는 여전히 어렵지만 우리는 용기를 냈다. 친구들에게, 가족에게 조금씩 털어놓았다. 어머니는 처음엔 충격받았지만 사랑만 있으면 돼, 라고 했다. 우리는 서울의 작은 카페를 열었다.
커피 향 속에 추억을 담아. 내일 아침, 지훈이 내게 키스하며 사랑해 라고 속삭인다. 그 사랑은 더 이상 잃지 않았다. 하지만 그 변화는 쉽지 않았다. 책 출간 후 논란이 일었다. 보수 언론이 비정상적인 사랑이라고 비난했다. 지훈은 스트레스로 병원에 실려갔다. 나는 그의 곁을 지켰다. 포기할까? 그가 물었다. 아니, 이게 우리 이야기야. 나는 대답했다. 우리는 함께 싸웠다. LGBT 커뮤니티의 지지자들이 모여들었고, 우리는 그들과 어깨를 맞댔다. 서울 프라이드 행사에서 손을 잡고 걸었다. 비가 내리던 그날, 우리는 자유를 느꼈다. 시간이 흘러 우리는 35이 되었다. 아파트 창밖으로 서울의 불빛이 빛난다. 지훈의 책은 베스트셀러가 되었다. 많은 이들이 우리에게 편지를 보냈다. 당신들의 사랑이 제 용기를 줬어요. 그 말들이 우리의 가슴을 채웠다. 우리는 이제 서로의 첫사랑이자 마지막 사랑이다. 강제된 결혼은 우리를 묶었지만 진실은 우리를 자유롭게 했다. 사랑은 때론 잃어버린 줄 알았지만 결국 되찾는 법이다. 비가 그친 아침, 우리는 공원으로 나갔다. 옛날처럼 자전거를 타며 강변을 달렸다. 지훈의 웃음소리가 바람에 실려왔다. 민호야, 기억나? 그때 우리가 약속한 거. 나는 고개를 끄덕였다. 영원히 함께, 하지만 그 약속 뒤에는 더 많은 이야기들이 있었다. 결혼 후 첫 해, 우리는 서로를 피했다. 지훈은 늦은 밤에 들어와 소파에서 잤다. 피곤해. 그의 변명은 늘 같았다. 나는 부엌에서 혼자 밥을 먹으며 울었다. 이 결혼이 사랑이 아니라 의무처럼 느껴졌다. 직장에서 동료들이 결혼 생활 어때? 라고 물을 때 나는 미소로 대답했다. 좋아, 하지만 속으로는 갈기갈기 찢어지는 기분이었다. 어느 겨울, 지훈의 생일이었다. 나는 케이크를 사와 테이블에 놓았다. 축하해. 그가 들어오자 말했다. 그는 놀란 눈으로 나를 보았다. 고마워, 민호야. 우리는 케이크를 자르며 대화를 나눴다. 요즘 왜 그렇게 멀어진 기분이야? 내가 용기 내 물었다. 지훈은 포크를 내려놓았다. 미안해. 내가 과거를 잊지 못해서. 그는 어린 시절의 사진을 꺼냈다. 우리 둘이 웃는 사진. 너를 사랑했어. 하지만 다시 만나서 이 결혼이 강제처럼 느껴져서 그의 고백은 나를 흔들었다. 나도 그래. 하지만 이제 어떻게 해? 그날부터 우리는 대화를 시작했다. 매일 저녁 차를 마시며 이야기를 나눴다. 지훈은 헤어진 후의 삶을 털어놓았다. 지방 도시에서 고등학교를 다니며 나를 그리워했다. 내일 내 이름을 불렀어. 그는 말했다. 나는 대학 시절의 외로움을 말했다. 친구들이 연애화할 때 나는 너만 생각했어. 우리의 대화는 상처를 드러냈지만 동시에 치유의 시작이었다. 봄이 오자 우리는 여행을 갔다. 제주도로. 바다 앞에서 손을 잡고 걸었다. 이제 새로 시작하자. 지훈이 말했다. 나는 그의 어깨에 머리를 기댔다. 그래. 하지만 도전은 계속되었다. 지훈의 가족이 방문했다. 아버지는 결혼 생활은 어떤가? 라고 물었다. 우리는 서로를 보며 미소 지었다. 행복합니다. 하지만 속으로는 긴장했다. 어머니는 나를 따로 불러 지훈이를 잘 부탁해 라고 했다. 그녀의 눈에는 무언가 아는 듯한 빛이 있었다. 나중에 알게 된 사실, 그녀는 우리 어린 시절을 기억하고 있었다.
너희 둘이 항상 붙어 다니던데. 그녀의 말에 나는 눈물을 글썽였다. 가족의 수용은 우리에게 큰 힘이 되었다. 직장에서도 변화가 왔다. 나는 프로젝트 팀장으로 승진했다. 지우는 로펌에서 파트너가 되었다. 바쁜 일상 속에서 우리는 서로를 지지했다. 오늘도 고생했어. 집에 돌아오면 안아주었다. 하지만 지훈의 글쓰기는 멈추지 않았다. 그는 밤마다 노트에 무언가를 적었다. 그건 뭐야? 내가 물었다. 언젠가 보여줄게. 그는 웃었다. 나는 그 말을 기다렸다. 여름이 깊어지던 해, 우리는 프라이드 행사에 처음 참가했다. 서울 도심에서 무지개 깃발을 들고 걸었다. 처음엔 두려웠다. 주변 시선이 따가웠다. 하지만 지훈의 손이 내 손을 잡아주었다. 함께라면 괜찮아. 그의 말에 용기가 났다. 행사 후, 우리는 피곤하지만 행복했다. 이게 우리 삶이야. 나는 말했다. 지우는 나를 끌어안았다. 사랑해, 민호야. 시간은 우리를 더 단단하게 만들었다. 가을, 지훈의 책이 완성되었다. 나는 마지막 장을 읽었다. 이 결혼은 강제였지만 사랑으로 변했다. 눈물이 흘렀다. 이게 진짜야. 내가 물었다. 그는 고개를 끄덕였다. 너와 나의 이야기, 우리는 출간을 결정했다. 하지만 그 길은 험난했다. 편집자가 더 감정적으로 써야 라고 조언했다. 지우는 다시 쓰기 시작했다. 나는 그의 곁에서 격려했다. 겨울이 오자 책이 나왔다. 서점에 쌓인 우리 이야기. 친구들이 축하 파티를 열었다. 대단해. 그들의 말에 우리는 웃었다. 하지만 온라인에서는 비난이 쏟아졌다. 이런 게 한국에서 가능해. 댓글들이 달렸다. 지우는 우울해졌다. 포기할까? 그는 물었다. 나는 그의 손을 잡았다. 아니, 이건 우리의 진실이야. 계속 가자. 새해가 밝았다. 우리는 결심했다. 더 강해지자. LGBT 지원 단체에 가입했다. 모임에서 비슷한 이야기를 가진 사람들을 만났다. 저도 가족 때문에 숨겼어요. 한 사람이 말했다. 우리는 서로를 위로했다. 지우는 강연을 시작했다. 작은 카페에서 책을 소개하며 사랑은 형태가 아니라 마음이야. 그의 말은 청중을 울렸다. 나는 무대 뒤에서 지켜보았다. 자랑스러웠다. 봄, 우리는 집을 옮겼다. 한강 근처 아파트로. 창밖으로 보이는 강물이 우리 마음처럼 흘렀다. 새 집에서 우리는 파티를 열었다. 가족과 친구들. 어머니가 와서 이제야 진짜 결혼 같네 라고 웃었다. 아버지는 여전히 어색했지만 건강히 살아라 라고 했다. 그 변화는 작았지만 컸다. 여름, 논란이 절정에 달했다. TV 토론에 지훈이 나갔다. 동성애는 선택이 아니라 자연스러운 사랑입니다. 그의 목소리는 떨리지 않았다. 나는 집에서 TV를 보며 기도했다. 토론 후 지지 메시지가 쏟아졌다. 당신 덕에 용기 얻었어요. 그 말들이 우리를 지탱했다. 하지만 지우는 피곤해 보였다. 쉬자, 내가 말했다. 우리는 제주로 다시 갔다. 바다에서 수영하며 웃었다. 너 덕에 여기까지 왔어. 지훈이 말했다. 가을, 책이 상을 받았다. 문학상. 수상식에서 지훈은 연설했다. 이 책은 나의 첫사랑, 민호에게 바칩니다.
청중이 박수를 쳤다. 나는 눈물을 참았다. 그날 밤, 우리는 호텔에서 춤을 췄다. 영원히 속삭였다. 겨울, 우리는 입양을 고려했다. 아이를 키우는 삶, 상담소에서 준비됐나요? 라고 물었다. 우리는 서로를 보며 그래, 라고 했다. 하지만 과정은 길었다. 사회의 벽이 여전했다. 그래도 우리는 포기하지 않았다. 시간이 흘러 우리는 마흔이 가까워졌다. 삶은 여전히 도전적이었지만 사랑은 깊어졌다. 지훈의 두 번째 책이 나왔다. 함께한 사랑. 이번엔 우리의 미래 이야기. 독자들은 희망을 줘요, 라고 했다. 우리는 카페를 키웠다. 손님들이 우리 이야기를 물었다. 어떻게 견뎠어요? 우리는 웃으며 서로를 믿었으니까, 라고 답했다. 어느 비 오는 날, 지훈이 다시 글을 썼다. 민호야, 내가 내 잃어버린 게 아니야. 찾은 거야. 나는 그 글을 읽으며 미소 지었다. 우리의 여정은 계속된다. 사랑은 강제에서 시작됐지만 자유로 끝난다. 아니, 끝나지 않는다. 영원히 이어진다. 어린 시절의 그 공원이 아직도 남아 있었다. 우리는 주말에 그곳을 찾았다. 벤치에 앉아 추억을 더듬었다. 여기서 처음 만났지, 지훈이 말했다. 나는 그의 손을 쥐었다. 그때부터 운명이었어. 하지만 그 운명은 고통도 가져왔다. 결혼 초기, 나는 우울증에 시달렸다. 직장에서의 스트레스, 숨겨진 정체성. 나 이상한가 봐, 내가 지훈에게 말했다. 그는 나를 안았다. 아니, 내가 내 전부야. 우리는 치료를 받았다. 심리상담사에게 모든 걸 털어놓았다. 감정을 표현하세요. 상담사의 말에 우리는 연습했다. 내일 감사 일기를 썼다. 오늘 내 미소가 좋았어. 지훈의 글씨를 보며 나는 웃었다. 변화는 천천히 왔다. 봄날, 우리는 꽃구경을 갔다. 벚꽃 아래서 사진을 찍었다. 이게 우리야. 행복이 스며들었다. 여름, 회사에서 위기가 왔다. 프로젝트 실패로 나는 좌천될 뻔했다. 지훈이 밤새 도와주었다. 함께 이겨내자. 그의 말에 힘을 얻었다. 성공 후, 상사들이 좋은 파트너네, 라고 했다. 우리는 속으로 웃었다. 가을, 가족 모임이 있었다. 사촌 결혼식. 우리는 손을 잡고 갔다. 누군가 언제 아이? 라고 물었다. 어색한 침묵. 하지만 지훈이 우리 방식으로 라고 답했다. 가족들은 놀랐지만 받아들였다. 겨울, 크리스마스. 우리는 트리를 장식했다. 선물로 지훈은 나에게 반지를 주었다. 영원한 약속, 눈물이 흘렀다. 사랑해. 새해, 우리는 봉사활동을 시작했다. 청소년 LGBT 센터에서 아이들에게 너희는 혼자가 아니야, 라고 말했다. 그들의 눈빛이 우리를 울렸다. 선생님처럼 되고 싶어요. 한 아이가 말했다. 우리는 감동했다. 봄, 지훈의 건강이 나빠졌다. 과로로. 병원에서 휴식이 필요해, 의사가 말했다. 나는 그를 챙겼다. 집에서 요리를 하고 산책을 시켰다. 내가 있어서 다행이야, 지훈이 말했다. 여름, 우리는 휴가를 갔다. 강원도로. 바다 대신 산을 선택했다. 등산하며 이야기를 나눴다.
미래에 뭐 하고 싶어? 너와 함께 사는 거. 가을, 책 투어가 있었다. 전국을 돌며 강연. 피곤했지만 만남이 소중했다. 당신 이야기로 살았어요. 팬들의 말. 겨울, 우리는 결혼 10주년을 맞았다. 작은 파티. 친구들이 모여 축하해. 우리는 케이크를 자르며 눈물을 흘렸다. 앞으로도 함께. 시간은 우리를 시험했다. 지훈의 책으로 소송이 걸렸다. 보수 단체가 사회를 해친다. 라고 고소했다. 법정에서 지훈은 증언했다. 사랑은 범죄가 아닙니다. 변호사가 싸웠다. 나는 증인으로 나섰다. 이 결혼은 우리 선택입니다. 판사는 무죄를 선고했다. 승리 후 우리는 포옹했다. 고마워. 그 후 지지 운동이 커졌다. 우리는 재단을 만들었다. 첫사랑 재단. LGBT 청소년 지원. 모금 행사에서 연예인들이 왔다. 용기 줘요. 그들의 말. 봄, 우리는 해외로 갔다. 일본으로. 도쿄 프라이드에 참가. 자유로운 분위기에 놀랐다. 한국도 이렇게 될 거야. 지훈이 말했다. 여름, 집에 불청객이 왔다. 지훈의 옛 친구. 너희 결혼 들었어. 축하해. 하지만 속내는 달랐다. 정말 사랑하나? 의심 어린 말. 우리는 대답했다. 네, 진짜. 가을, 나는 승진했다. 임원. 연설에서 다양성을 존중합시다. 라고 했다. 회사 분위기가 변했다. 겨울, 눈이 왔다. 우리는 눈사람을 만들었다. 어린 시절처럼 웃으며. 새해, 목표를 세웠다. 더 많은 이야기 나누기. 팟캐스트 시작. 잃어버린 사랑 찾기, 청취자들이 몰렸다. 봄, 입양 서류를 제출했다. 기다림의 시간. 아이 이름 뭐로 할까? 상상하며. 여름, 지훈이 상을 또 받았다. 국제문학상. 민호 덕분, 수상소감. 가을, 가족 여행. 제주로 모두. 어머니가 행복해 보이네, 라고. 겨울, 10주년 여행. 파리로. 에펠탑 아래 키스. 영원히. 삶의 절정과 저 곡이 교차했다. 입양이 거부되었다. 법적 문제, 담당자의 말, 우리는 실망했다. 포기할까? 지훈이 물었다. 아니, 다른 길 찾자. 나는 후원 아이를 맡았다. 주말에 만나며 사랑을 주었다. 봄, 재단이 성장했다. 센터를 열었다. 서울의 작은 공간. 아이들이 모여 이야기 나눴다. 여름, 더위 속 시위. 동성결혼 합법화 촉구. 거리로 나섰다. 경찰의 물대포에도 버텼다. 변화가 올 거야. 가을, 지훈의 새 책, 변화의 사랑. 베스트셀러. 겨울, 건강검진. 지훈에게 작은 문제. 치료하자. 우리는 함께 병원 다녔다. 새해, 다짐. 건강 챙기기. 요가 클래스. 봄, 아이와의 만남. 아빠, 그의 부름에 눈물. 여름, 바캉스. 부산 해변. 파도 소리 들으며. 가을, 강연 투어. 해외로. 미국 LGBT 컨퍼런스. 겨울, 크리스마스 콘서트. 우리 노래 부르며. 40살이 되었다.
거울에 비친 우리는 성숙해졌다. 주름이 늘었지만 눈빛은 밝았다. 지훈이 말했다. 너와의 시간, 후회 없어. 봄, 법 변화. 동성 결혼 논의 시작. 희망이 싹텄다. 여름, 재단 이벤트. 콘서트. 스타들이 참여. 가을, 책 영화화 제안. 우리 이야기 영화로 흥분. 겨울, 여행. 유럽 크루즈. 바다 위에서 별봄. 새해, 결혼 제서야. 법원이 허락한 작은 의식. 봄, 영화 촬영 시작. 우리는 자문. 여름, 프리미어. 극장 가득 관객. 박수. 가을, 상 받음. 영화상. 겨울, 평화로운 크리스마스. 가족과. 세월이 흘러 우리는 쉰이 되었다. 은퇴를 고려했다. 카페를 물려주고 여행 생활. 세계 돌아보자. 하지만 여전한 활동. 책 쓰기, 강연. 경험 나누기. 아이와의 관계 깊어짐. 대학 입학. 아빠들 덕분. 법 변화. 2030년 동성 결혼 합법. 우리는 첫 결혼식. 이제 진짜야. 눈물 흘림. 삶의 끝자락. 우리는 여전히 손잡음. 첫사랑, 마지막 사랑. 지훈의 마지막 글, 민호야, 고마워. 내가 내 모든 거. 그의 죽음 후, 나는 그의 유지를 이어감. 재단, 책, 그의 사랑을 기억해. 하지만 사랑은 끝나지 않음. 하늘에서 지켜봄. 우리의 이야기, 영원히.